بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. އެޓާނީ ޖެނެރަލް އަލްއުސްތާޛް މުޙައްމަދު އަނީލް، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި އުއްތަމަ ފަނޑިޔާރު އަލްއުސްތާޛް އަޙްމަދު ފާއިޒް ޙުސައިން، ދައުލަތުގެ ޢިއްޒަތްތެރި ވަޒީރުން، ފަނޑިޔާރުން، ދައުލަތުގެ މުއައްސަސާތަކުގެ ޢިއްޒަތްތެރި އިސްވެރިން، މިރޭގެ މި ޖަލްސާއަށް ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުގެ އެންމެ އިސް ވާޖިބެއް ކަމަށް އަޅުގަނޑު ދެކެނީ، މިރޭ އަޅުގަނޑުމެންނަށް ހުށަހެޅިގެން މިދިޔަ، އަދި ދެންމެ އަޑުއިވިގެން ދިޔަ ފަދައިން، މިރޭ އިފްތިތާޙު ކުރެވުނު ކުރިން 5 އަހަރު ދުވަހަށް ދިވެހި ދައުލަތުގެ ލެޖިސްލޭޓިވް އެޖެންޑާއާ އަދި ބަންޑާރަ ނާއިބުގެ ސްޓްރެޓެޖިކް ޕްލޭން މިހާ ފުރިހަމަ ގޮތެއްގަ ހުށަހަޅުއްވާ ދެއްވާ، އަދި ވަރަށް ސާފު ގޮތެއްގަ ކުރިން އޮތް 5 އަހަރު ދުވަހަށް ދިވެހިރާއްޖެ ޤާނޫނީ ގޮތުން ކުރިއަށްދާނެ މަގު ހާމަކޮށް ދެއްވީތީ، ދިވެހި ދައުލަތުގެ ޢިއްޒަތްތެރި ބަންޑާރަ ނާއިބަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދެންނެވުން. އަދި ހަމައެއާ އެކީގަ މި މުހިއްމު ފުރުޞަތުގަ ދައުލަތުގެ ވަޒީރުންނަށް ނިމިގެން މިދިޔަ 100 ދުވަހުގެ ތެރޭގަ ކުރަން މުހިއްމު މަސައްކަތްތަކެއް ޙަވާލު ކުރައްވާ، އަދި އެ މަސައްކަތުގެ ތެރެއިން ރާއްޖޭގެ ރައްޔިތުންގެ ލާބަޔާ މަންފާއަށްޓަކާ، އަދި ވެރިކަން ކުރާ ޕްރޮގްރެސިވް ކޯލިޝަންގެ ފަރާތުން ރައްޔިތުންނަށް ހުށަހަޅާފައިވާ ސިޔާސަތުތަކުގަ ހިމެނިފައިވާ ލަނޑުދަނޑިތައް ޙާޞިލު ކުރުމަށްޓަކާ ޓާގެޓްތަކެއް ކަނޑައަޅުއްވާ ދެއްވާ. އެ އަމާޒަށް ވާސިލުވުމަށްޓަކާ އެކިއެކި ވަޒީރުންނަށް ތަފާތު ހަދަފުތައް ކަނޑައަޅުއްވާ ދެއްވާ. އެގޮތުގެ މަތިން ޢިއްޒަތްތެރި ބަންޑާރަ ނާއިބު ވެސް ކުރިއަށް މި 5 އަހަރު ދުވަހަށް ވަރަށް ތަފްޞީލީ ގޮތެއްގަ ކުރައްވަން ގަސްތުކުރައްވާ ކަންތައްތަކެއް މިއަދު ހާމަކުރެއްވި. މިކަންތައްތައް މިގޮތަށް ވަޒީރުންނާ ޙަވާލުކުރައްވާ އަދި ބަންޑާރަ ނާއިބާ ވެސް މިފަދަ މުހިއްމު ލަނޑުދަނޑިތަކެއް ޙަވާލު ކުރެއްވީތީ، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަލްފާޟިލް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމަށް އަޅުގަނޑު މި ފުރުޞަތުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ޤަބޫލު ކުރާ ގޮތުގަ މިރޭ އަޅުގަނޑުމެންނަށް މި ފެށޭ މަސައްކަތަކީ، ރާއްޖޭގެ ޒުވާނުންނަށާ، ރާއްޖޭގެ އިޤްތިޞާދަށާ، އަދި ހަމަ އެއާ އެކީގަ ރާއްޖޭގެ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ، ދިވެހި ސަރުކާރުން އަދި މިއަދު ވެރިކަން ކުރާ ޕްރޮގްރެސިވް ކޯލިޝަނުން ކަނޑައަޅާފައިވާ ސިޔާސަތުތައް ޙާޞިލު ކުރުމަށްޓަކާ، އަދި އެ ސިޔާސަތުތައް ކުރިއަށް އޮތް ދުވަސްތަކުގަ ރައްޔިތުންނާ ހަމަޔަށް ވާސިލުކޮށްދިނުމުގަ އެހީތެރިވެދޭނެ ވަރަށް މުހިއްމު ލެޖިސްލޭޓިވް އެޖެންޑާއެއް. އަދި ހަމަ އެއާ އެކީގަ މިރޭ މި ހުށަހެޅިގެން ދިޔަ ލެޖިސްލޭޓިވް އެޖެންޑާއާ އެކީގަ، 2008ގެ ޤާނޫނު އަސާސީ ވުޖޫދަށް އައުމާ އެކީގަ، އެ ޤާނޫނު އަސާސީގެ ދަށުން ރައްޔިތުންނަށް ލިބިދޭން ޖެހޭ ރައްކާތެރިކަމާ އަދި މަންފާ ފުރިހަމަ ގޮތުގަ، އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ލެޖިސްލޭޓިވް އެޖެންޑާ ތަޢާރަފް ވުމާ އެކީގަ ރައްޔިތުންނަށް ލިބިގެން ދާނެ. އެހެންކަމުން މި މުހިއްމު މަސައްކަތުގެ އަގު ވަޒަން ކުރުމާ އެކީގަ، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ ވާހަކަޔަކީ، ސަރުކާރުގެ އެންމެ އިސް ކަމެއް ކުރިއަށް މިއޮތް ދުވަސްކޮޅުގަ ދެވެނީ މައިގަނޑު ތިން ދެ ދާއިރާއެއްގެ މައްޗަށް. އެ ވާހަކަތައް ދެންމެ އެޓާނީ ޖެނެރަލްގެ އޮފީހުން ހާމަކުރެއްވި އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ލެޖިސްލޭޓިވް އެޖެންޑާއާ އަދި ހަމަ އެއާ އެކީގަ ސްޓްރެޓެޖިކް ޕްލޭނުން ވެސް ހާމަވެގެން އެދިޔައީ. ބަންޑާރަ ނާއިބުގެ ވާހަކަފުޅުގަ ވެސް އެކަމަށް ވަރަށް ތަފްޞީލީ ގޮތެއްގަ އަލިއަޅުވާ ދެއްވައި. އަޅުގަނޑުމެންގެ އެންމެ އިސް ވާޖިބަކަށް، އެންމެ އިސް އަމާޒަކަށް ވެގެން ދާނީ، ސަރުކާރުން ހާމަކޮށްފައިވާ ސިޔާސަތުތައް ޙާޞިލު ކުރުމަށްޓަކާ، އެކަމާ ގުޅުންހުރި ޤާނޫނުތައް ވުޖޫދަށް ގެނައުން. މައިގަނޑު ގޮތެއްގަ އިޤްތިޞާދީ ދާއިރާއަކީ ސަރުކާރުން އެންމެ އިސްކަން ދޭ ދާއިރާ. މި ދާއިރާ ބެލިކަމުގަ ވީނަމަވެސް، ސަރުކާރުން ޙާޞިލު ކުރަން ބޭނުންވާ ކަންތައްތައް ޙާޞިލު ކުރުމުގަ ބޭނުންވާ މުހިއްމު ޤާނޫނުތަކެއް ހުރި ކަން މިއަދު އަޅުގަނޑުމެން ޤަބޫލު ކުރަން އެބަ ޖެހޭ. އަޅުގަނޑުމެންނަށް ރާއްޖެއަކީ ބޭރުން އިންވެސްޓް ކުރަން އަންނަ މީހުންނަށް ފަސޭހަ ކަމާއެކު، ރާއްޖޭގަ އިންވެސްޓް ކުރެވޭނެ ތަނަކަށް ހެދުމަށްޓަކާ، މިހާރު ޢަމަލު ކުރަމުންދާ ފޮރިން އިންވެސްޓްމަންޓް ޤާނޫނުގެ މުޅި ދާއިރާތަކަށް އިޞްލާޙު އަންނަން އެބަ ޖެހޭ. ހަމައެއާ އެކީގަ ރާއްޖެއަކީ ފަސޭހަ ކަމާ އެކީގަ ބޭރުގެ މީހުންނަށް ވިޔަފާރި ކުރެވޭ ތަނަކަށް ހެދުމަށްޓަކާ ސަރުކާރުން ވަނީ އިޢުލާން ކޮށްފަ، މިހާރު ރާއްޖޭގެ ވަކި ސަރަޙައްދު ތަކަކީ އެއީ މިނިވަން ގޮތެއްގަ އަޅުގަނޑުމެން ބޭރުގެ ފަރާތަކަށް ވިޔަފާރި ކުރުމަށްޓަކާ ހުޅުވާލާނެ ސަރަޙައްދުތައް ކަމަށް. އެކަމަށްޓަކާ ވެސް ބޭނުންވާ މުހިއްމު ޤާނޫނުތަކެއް ވުޖޫދަށް އަންނަން އެބަ ޖެހޭ. މި ޤާނޫނުތައް ވުޖޫދަށް އައުމާ އެކީގަ ވިޔަފާރިތައް ފުޅާ ކުރުމަށްޓަކާ އަދި ވިޔަފާރީގެ އިތުބާރު ޤާއިމު ކުރުމަށްޓަކާ އެބަ ބޭނުންވޭ ރާއްޖޭގެ ޤާނޫނީ އޮނިގަނޑަށް، ޝަރުޢީ އޮނިގަނޑު ފަސޭހަކަމާ އަދި އެކަށީގެންވާ ހަލުވި މިނެއްގަ ޙަރަކާތްތެރި ވުމަށްޓަކާ ކޮންމެހެން ތަޢާރަފް ކުރަންޖެހޭ ޤާނޫނުތަކާ އުޞޫލުތައް ވުޖޫދަށް ގެންނަން. އަޅުގަނޑު އުފަލާއެކީގަ ފާހަގަކުރަނީ މިކަން ކުރުމުގެ ނިޔަތް ދައުލަތުގެ ހުރިހާ މުއައްސަސާތަކުގެ ކިބައިގަސް އެބަ ހުރިކަން. ބަންޑާރަ ނާއިބު އެ މަސައްކަތް ވަރަށް ހީވާގިކަމާ އެކީގަ ކުރައްވާ އިރުގަ، އަޅުގަނޑު ފާހަގަކުރަން މިރޭ ރާއްޖޭގެ ޝަރުޢީ ކޯޓްތަކުން ވެސް ހަމަ ވަރަށް ބުރަ މަސައްކަތްތަކެއް ދިވެހިރާއްޖޭގެ 2008ގެ ޤާނޫނު އަސާސީ ވުޖޫދަށް އައުމަށް ފަހުގަ ވެސް ކުރަމުން އެބަ ގެންދަވާ. ރަނގަޅު ވާހަކައެއް. އެންމެން ހިތްހަމަޖެހޭ މިނެއްގަ، އެންމެން ހިތްހަމަޖެހޭހާ ގޮތެއްގަ ފަހަރެއްގަ ހުރިހާ ކަމެއް ހުރިހާ ފަރާތަކަށް ނުވެދާނެ. އެހެންނަމަވެސް، ތަފާތު ގޮންޖެހުންތަކާ އެކީގަވެސް، ރާއްޖޭގެ ޤާނޫނީ އެކިއެކި މުއައްސަސާތަކުންނަށް، ޚާއްޞަ ގޮތެއްގަ ރާއްޖޭގެ ޝަރުޢީ ކޯޓްތަކުން މަސައްކަތް ކުރަމުންދާ ކަން އަޅުގަނޑު ފާހަގަކޮށް، އެ ފަރާތަކަށްވެސް ޙައްޤު ޝުކުރު އަދާކުރަން. މިކަން މިގޮތަށް ކުރިއަށްދާ އިރުގަ، އެއާ އެކީގަ އަޅުގަނޑުމެން އެންމެންވެސް ޤަބޫލު ކުރަން ޖެހޭ ޙަޤީޤަތަކީ، ދެންމެ މި ދެންނެވި ފަދައިން، ވިޔަފާރީގެ މާޙައުލު ރާއްޖޭގަ ފަސޭހަ ކަމާ އެކު ފުޅާ ކުރުމަށްޓަކާ، އަދި ވިޔަފާރި ކުރެވޭނެ ގޮތް ފަސޭހަ ކަމާ އެކު ހަމަޖެއްސުމަށްޓަކާ، ބޭނުންވާ ޤާނޫނީ އިންތިޒާމްތައް ހަމަޖެއްސުމުގަ ހުރިހާ ފަރާތެއްގެ އެއްބާރުލުން ސަރުކާރަށް އެބަ ބޭނުންވޭ. ހަމަ މި އެއްބާރުލުން މިގޮތަށް ލިބިގަތުމުގަ އަޅުގަނޑު މިރޭ އިލްތިމާސް ކުރަން، ރާއްޖޭގެ ޝަރުޢީ ކޯޓްތަކަށާ އަދި ޤާނޫނީ އެންމެހާ މުއައްސަސާތަކުން ވެސް އެ އެއްބާރުލުން ސަރުކާރަށް ދެއްވުމަށް. އެކަން އެގޮތަށް ކުރުމުގަ އަޅުގަނޑުމެންގެ އުޞޫލަކީ، ޝަރުޢީ ކޯޓްތަކަށާ ޤާނޫނީ މުއައްސަސާތަކަށް ފާޑުކިޔުމެއް ނޫން. އަޅުގަނޑުމެން ޤަބޫލު ކުރާ ހަމަޔަކީ، ރާއްޖޭގެ ޝަރުޢީ ކޯޓްތަކުންނާ ޤާނޫނީ މުއައްސަސާތަކުން އެބޭފުޅުން ބޭނުންވާ އިޞްލާޙުތަކާ، އެބޭފުޅުން އެ ދާއިރާއަށް ގެންނަން ބޭނުންވާ ތަރައްޤީ ގެނައުމުގަ ސަރުކާރުން އެބޭފުޅުންނާ އެކީގެ މަސައްކަތްކޮށް، އެބޭފުޅުންނަށް ބޭނުންވާ އެއްބާރުލުމާ އެހީތެރިކަން ދިނުން އެއީ ސަރުކާރުން އިސްކުރާނެ އުޞޫލު. މިރޭ ދެންމެ ބަންޑާރަ ނާއިބު އެ ފާޅުކުރެއްވީ އެ ޝުޢޫރު. އިރާދަކުރެއްވިއްޔާމު އަޅުގަނޑުމެން މި ދެންނެވި މަސައްކަތް ޝަރުޢީ ދާއިރާއާ ގުޅިގެން، އަދި ރާއްޖޭ ޤާނޫނު ދާއިރާއާ ގުޅިގެން އެބޭފުޅުންނަށް ކޮށްދިނުމުގަ ސަރުކާރުން ފޯރުކޮށްދޭން އޮތް ހުރިހާ އެހީތެރިކަމެއް ފޯރުކޮށްދޭނެ ވާހަކަވެސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ. މި ފުރުޞަތުގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މި މުހިއްމު މަސައްކަތް ދެންމެ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ފަދައިން، މިކަން ކުރުމުގަ އަޅުގަނޑު ޤަބޫލު ކުރަން، ބަންޑާރަ ނާއިބު އެ ފާޅުކުރެއްވި ޝުޢޫރުތަކަކީ ހަމަ ވަރަށް ޞައްޙަ ޝުޢޫރުތަކެއް. ބަންޑާރަ ނާއިބުގެ އޮފީސް މިދިޔަ ދުވަސްތަކުގަ ތަފާތު މަރުޙަލާތަކުގަ ތަފާތު މަސައްކަތްތަކެއްގެ ތެރޭގަ ހޭދަކުރަން ޖެހުނު އިޙްސާސްތަކެއްގެ ސަބަބުން މިއަދު އެ އޮފީހަށް ހީނަރުކަން އައިސްފަވާ ކަން ދެންމެ ބަންޑާރަ ނާއިބުގެ ވާހަކަފުޅުގަ އެ އިޝާރާ ކުރެއްވި. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ﷲގެ އިރާދަފުޅާ އެކީގަ ދެންމެ ތި ވިދާޅުވި ކަންތައްތަކަށް އަޅުގަނޑުމެން ސަރުކާރުން އިރާދަކުރެއްވިއްޔާ މަނިކުފާނަށް އެހީތެރިކަން ފޯރުކޮށްދީ ޙައްލު ފޯރުކޮށްދޭނަމޭ. އަދި އަޅުގަނޑު ޤަބޫލު ކުރާ އުޞޫލަކީ، ޕްރޮސެކިއުޓާ ޖެނެރަލް އޮފީހުން ކުރައްވާ މަސައްކަތާ، ބަންޑާރަ ނާއިބުން ކުރައްވާ މަސައްކަތަކީ، ރާއްޖޭގެ ޤާނޫނީ ޙުކޫމަތު ދެމެހެއްޓުމާ، ޞުލްޙަ މަސަލަސްކަން ޤާއިމުކުރުމުގަ އެންމެ މުހިއްމު މަސައްކަތް ކުރާ ދެ މުއައްސަސާ ކަމަށް ވާއިރުގަ، މި ދެ މުއައްސަސާގަ ވެސް އެއް ހަމަޔަކުން މުސާރަޔާ އިނާޔަތާ މަސައްކަތުގެ އޮނިގަނޑު ހަމަޖެހިފަ އޮންނަން ޖެހޭ ކަމީ، އެއީ އަޅުގަނޑުމެން މިއަދު ސަރުކާރު ޤަބޫލުކުރާ ހަމަޔަށް ވާތީ، އިރާދަކުރެއްވިއްޔާމު ލަސްތަކެއް ނުވެ އެކަން އެގޮތަށް ހަމަޖެއްސުމުގެ މަސައްކަތް އަޅުގަނޑު ކުރާނެ ވާހަކަވެސް މިރޭ ބަންޑާރަ ނާއިބަށް ދަންނަވާލަން ބޭނުން. އާދެ، އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން މިރޭ މި ދިޔައީ މިއަހަރު އިރާދަކުރެއްވިއްޔާމު 65 ނުވަތަ ހަތަރު ވަރަކަށް ބިލެއް ރައްޔިތުންގެ މަޖިލިހަށް ސަރުކާރުން ހުށަހަޅުއްވާނެ ވާހަކަ. އަދި ޖުމްލަ 206 ބިލެއް ސަރުކާރުން 5 އަހަރު ދުވަހުގެ ތެރޭގަ ހުށަހަޅުއްވާނެ ވާހަކަ. މި މުހިއްމު މަސައްކަތް މި ކުރަނީ ކުރިންވެސް ދެންނެވި ފަދައިން އަޅުގަނޑުމެންގެ ސިޔާސަތުތަކާ އަދި ހަމަ އެއާ އެކީގަ މުޅި ދައުލަތަށް އަންނަން ޖެހޭ އިސްލާހުތައް ގެނައުމަށްޓަކާ އަޅުގަނޑުމެން ޤާއިމު ކުރަން ޖެހޭ ޤާނޫނުތައް ވުޖޫދަށް ގެނައުމަށް. އެކަމް މިއާ އެކީގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ ވާހަކައެއް މިރޭ އެބައޮތް. އެއީ، ޤާނޫނު އަސާސީގެ ދަށުން އާ ޤާނޫނު އަސާސީ، ޚާއްޞަ ގޮތެއްގަ 2008ގެ ޤާނޫނު އަސާސީ ވުޖޫދަށް އައުމުން ރާއްޖޭގެ ވަރަށް ގިނަ ރައްޔިތުން އުއްމީދު ކުރި މިހާ ހިސާބުން ރާއްޖޭގެ ޤާނޫނުގެ ޙުކުމް ވަރަށް ފުރިހަމަ ގޮތެއްގަ ހިނގަން ފަށާނެ ކަމަށް. އަދި ﷲގެ ރަޙްމަތާ އެކީގަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް މި ރޮނގުން ކުރެވިގެން ވެސް ހިނގައްޖެ. އަދި ދެންމެ އަޅުގަނޑު ފާހަގަކުރި ފަދައިން ޝަރުޢީ ކޯޓުތަކުން ވެސް އެ މަސައްކަތް އެބަ ކުރަމުން ދޭ. އެހެންނަމަވެސް، ޤާނޫނު އަސާސީގެ ދަށުން ޤާނޫނުގެ ވެރިކަން ނަގަހައްޓާ، ޙިމާޔަތްކޮށް ކުރިއެރުމަށާ، ރައްޔިތުންގެ ސަލާމަތާ، ރައްޔިތުންގެ މަންފާޔާ، އާންމު މިނިވަންކަން ދިފާޢުކުރުމަށް މި ސަރުކާރުން ޚާއްޞަ ސަމާލުކަމެއް ދޭއިރުގަ، ކޮންމެ މީހަކީވެސް ޤާނޫނުގެ ކުރިމަތީގަ ހަމަހަމަވެގެންވާ މީހެއްކަން، އަދި މި އުސޫލު ތަފާތުކުރުމެއް ނެތި ދެމެހެއްޓުމަކީ، އަޅުގަނޑު ދެކޭ ގޮތުގަ މިހާރު އަޅުގަނޑުމެން ޢަމަލު ކުރަމުން މިދާ ޤާނޫނު އަސާސީން އެންމެ ބޮޑަށް އަޅުގަނޑުމެންނަށް ހާމަކުރާ އެއް ޝުޢޫރު. މިކަން މިގޮތަށް ކުރިއަށް ދާ ކަމަށް އާންމު ރައްޔިތުންނަށް ޤަބޫލު ކުރެވޭނެ އަސާސްތަކެއް ވެސް ޤާއިމްވެގެން ދާން ޖެހޭ. އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މިރޭގެ މި އިއްޒަތްތެރި ޙަފްލާއަށް ވަޑައިގެން ތިއްބެވި ހުރިހާ ބޭފުޅުން ވެސް ހަމަ ޤަބޫލު ކުރައްވާނެ ކަންތައްތަކެއް. ދިވެހިރާއްޖޭގެ ޝަރުޢީ ދާއިރާ ހަމަމަގަށް އަޅުވާ އިޞްލާޙުކުރަން މަސައްކަތް ކުރުމުގެ ބަދަލުގަ، އަޅުގަނޑު ހަމަ ހިތާމަޔާއެކީގަ ފާހަގަކުރަން، އަޅުގަނޑުމެންނަށް އިވިގެން ދަނީ ވަރަށް ގިނަ ފަހަރަށް އަމިއްލަ މަސްލަހަތާ، އަމިއްލަ އެދުމަށްޓަކާ ވަރަށް ފާޅުކަން ބޮޑު ގޮތެއްގަ މީޑިއާތަކަށް ބޭބޭފުޅުން ނިކުމެވަޑައިގެން ޝަރުޢީ ދާއިރާއަށް ޖޯކު ޖައްސަވާ ހަޖޫ ކިޔުއްވާ، އެ ދާއިރާގެ އަގު ވައްޓާލުމަށްޓަކާ މަސައްކަތް ކުރައްވާތަން. އަދި ހަމަ އެއާ އެކު އެކަން ކުރުމުގަ އެންމެ އަޑުގަދަކޮށް އުޅުއްވާތީ މި ފެންނަނީ ވެސް ހަމަ ޝަރުޢީ ދާއިރާ ވަރުގަދަ ކުރުމަށް ކަމަށް ވިދާޅުވާ ބޭފުޅުން ކަމަށް ވީމީ ވެސް އަޅުގަނޑު ވަރަށް ހިތާމަޔާ އެކީގަ މިރޭ ފާހަގަ ކުރާ ކަމެއް. މިއަދު ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން ވެސް އެއްކަމެއްގެ މައްޗަށް އިއްތިފާގުވާ ކަމެއް ވާ ކަމުގަ ވާނަމަ، އެ ކަމެއް ވެގެން ދާނީ ކޮންމެ މީހެއްގެ މައްޗަށް ވެސް ޤާނޫނު ފުރިހަމަޔަށް ހިނގާ ކަމުގެ ޔަގީންކަން ލިބިގަތުން. ޤާނޫނު ހިންގުމުގަ އެއްވެސް މީހެއްގެ މައްޗަށް ތަފާތު ނުކުރުން. އަދި މިކަން ގާއިމް ވެގެން ދާ ކަން ރައްޔިތުންނަށް ޤަބޫލު ކުރެވޭނީ، ރާއްޖޭގެ މިއަދު ވަރަށް ބައިވަރު ޤާނޫނުތައް ވުޖޫދަށް އަންނައިރުގަ އެންމެ ފުރަތަމަ އަސާސީ ސުވާލުތަކަށް ޖަވާބު ލިބިގެން. އެ ސުވާލަކީ، ރައްޔިތުންގެ ތެރެއިން، ރައްޔިތުންގެ މުދަލަށާ، ރައްޔިތުންގެ ފައިސާއަށާ، އަދި ޚާއްޞަ ގޮތެއްގަ ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމުގަ ދެމިތިބޭ ފަރާތްތަކުން ޢަމަލުކުރާ ގޮތަކުންނާ، އަދި އެ ފަރާތުން ހޯދާ ތަނަވަސްކަން ހޯދާ ގޮތެއްގެ މައްޗަށް ބިނާކޮށް، ޤާނޫނު ހިންގަމުން ދާތޯ ކަށަވަރު ކުރުން. މިއަދު ރާއްޖޭގެ އެފަދަ ކަންތައްތައް ނުބެލި ދާ ކަމަށް، ނުވަތަ އެކަށީގެންވާ މިންގަނޑެއްގެ އެފަދަ ފަރާތްތަކާ މެދު އެކަށީގެންވާ ފިޔަވަޅު އެޅިގެން ދާ ކަމަށް ޤަބޫލުކުރާ ފަރާތްތައް ވަރަށް މަދު. މިއަދު މިފަދަ ކަންތައްތައް ޢާއްމު ވުމުގެ ނަތީޖާއެއްގެ ގޮތުން، މުޖްތަމަޢުގަ ޢާއްމު ފަރުދުންނަށް ޤާނޫނުގެ ބާރުވެރިކަން ނުވަތަ ޤާނޫނުގެ ޙުކުމް ފަދަ ހަމަތަކާއި އުސޫލުތައް ޤާއިމް ވާކަން ނުވަތަ ހިފެހެއްޓޭނެ ކަމާމެދު ޝައްކު ކުރޭ. ރައްޔިތުންނަށް ޤާނޫނުގެ ރައްކާތެރިކަން އޮންނަ ކަން ޤަބޫލު ކުރެވޭނީ، ތަހުޒީބު މުޖްތަމަޢުތަކުގަ ކަންކަން ހިނގާ ގޮތަށް ޤާނޫނު ހިނގާ ތަން ފެނިގެން. ފަސާދައިގެ ޢަމަލުތަކަށް އެންމެން ވެސް މިއަދު ކަންބޮޑުވުން ފާޅު ކުރޭ. ރާއްޖޭގަ މިއަދު އެ ޤާނޫނީ އޮނިގަނޑުގެ ތެރެއިން އެކަށީގެންވާ ފިޔަވަޅު މިކަންތައްތަކާ މެދު އެޅޭ ކަމަށް ޤަބޫލު ކުރަން ރާއްޖޭގެ ޢާއްމު ރައްޔިތުންނަށް މިއަދު ދަތިވެ. ރާއްޖޭން އަލަށް ތަޢާރަފް ކުރެވުނު ޤާނޫނު އަސާސީއަށާ އަދި ޤާނޫނު އަސާސީގެ އިތުރުން އެކުލެވިފަވާ އެތަކެއް ޤާނޫނުތަކުން ކަރަޕްޝަންގެ ޢަމަލުތަކަށް ޙައްލު ހޯދަން ނުވަތަ ޙައްލު ހޯދާނެ ގޮތް ބަޔާން ކޮށްފަވޭ. އެހެންނަމަވެސް، މި ޤާނޫނު އަސާސީއާ ޤާނޫނުތަކުން މިކަމަށް ޙައްލު ލިބިދާނެ ކަމަށް ޤަބޫލުކުރި އެތަކެއް ރައްޔިތުންނަށް މިއަދު ވަނީ އަޅުގަނޑު ފާހަގަކުރަން މާޔޫސްކަން ލިބިފަ. ދައުލަތުގެ މުދަލަކީ ކޮންމެ ރައްޔިތެއްގެ މުދާ ކަމަށް ވާއިރު، މިއަދު މާލިއްޔަތާ ބެހޭ ޤާނޫނުތަކުންނާ މިނިވަން އޮޑިޓަ ޖެނެރަލްގެ މަސައްކަތުގެ ސަބަބުން ރައްޔިތުންގެ މުދަލުން ފަސާދާގެ ޢަމަލު ހިންގާ މިންވަރު ހުއްޓުވުނު ވަރާ، އަދި އެފަދަ ޢަމަލު ހިންގި ފަރާތްތަކާމެދު ފިޔަވަޅު އަޅާ ޤާނޫނުގެ ޙުކުމް ތަންފީޒުވި ތަން ފެނިފައިވާކަމާމެދު މިއަދު ގިނަ ބަޔަކު ޝައްކުކުރޭ. މިއަދު ފެންނަނީ ބިރެއް ނެތި ރައްޔިތުންގެ މުދަލާ ޖާމިނުވާ ފަރާތްތަކުން ފަސާދާގެ ޢަމަލުތައް ހިންގުމަށް ފަހު ތަނަވަސްކަން ހޯދާ ތަން. ރައްޔިތުންގެ މުދަލަށާ، ފައިސާއަށާ، ބިންބިމަށާ، ފަޅު ރަށްތަކާ، ފަޅުތަކާ ގިރިތަކަށް ގާނޫނު އެއްކިބާ ކުރުމަށް ފަހު އެތަކެއް މުއާމަލާތްތަކެއް ކުރެވި، ފަސާދާގެ ޢަމަލުތައް ހިންގާ ކަމުގެ ތުހުމަތުތަކާ ތަޙުޤީޤުތައް ފެނޭ. އެހެނަސް، ޤާނޫނުގެ ޙުކުމަށް ވާސިލުވެ ރައްކާތެރިކަން ގާއިމްވާ ތަނެއް ހިތާމަޔާއެކު ފެނިގެން ނުދޭ. މިއަދު ފެނިގެން ދަނީ ފަސާދާގެ ޢަމަލުތައް ހިންގުމާ ޙަވާލުވެފައިވާ މުއައްސަސާތަކުގެ ދައުރާމެދު ގިނަ ބަޔަކު ސުވާލު ކުރާ ތަން. ދައުލަތަށް ބޮޑެތި ގެއްލުން ލިބިގެން ދިޔަ މުއާމަލާތްތަކުގަ ސާބިތުކަމާ އެކު އެކަންތަކުގަ ހިމެނުނު ފަރާތްތަކުގެ ދައުރު ބެލިފައިވާ ކަމަށް ރައްޔިތުންނަށް ޤަބޫލުކުރަން ދަތިވާ މަންޒަރު. ދައުލަތުގެ ކޮންމެ ކަމެއްގަ ފާރަވެރިކަމާ އެކު ބަލަން ޖެހިފައިވާއިރު، މިފަދަ މުއައްސަސާތަކުން އެކި ފަހަރު އެކި ގޮތްގޮތަށް ފިޔަވަޅު އެޅުމާ، މިކަންތަކުގަ ޙަރަކާތްތެރިވާ ފަރާތްތަކުން ޢަމަލުކުރާ ގޮތުން ނަޒާހަތްތެރިކަމާ މެދު ރައްޔިތުންގެ ތެރޭގަ ސުވާލު އުފެދިގެން ދިއުމަކީ ވެސް މިއަދު އަޅުގަނޑު ދެކޭ ގޮތުގަ ފަސާދާގެ މައްސަލަތަކުގަ ޤާނޫނުގެ ޙުކުމް ގާއިމްކުރުމުގަ ދިމާވެފައިވާ ބޮޑު ގޮންޖެހުމެއް. އެހެންކަމުން، ޤާނޫނުގެ ރައްކާތެރިކަން އިޙްސާސްވެގެންދާނީ ރައްޔިތުންގެ ހިތަށް އެންމެ ތުރާވާ ކަންތައްތަކަށް ފަރުވާ ފޯރުކޮށްދެވޭ ހިސާބަކުން ކަށަވަރު. ކޮންމެ ފަސާދާގެ ޢަމަލުތަކެއް ހިންގުމަށް ފަހު، އަދި އެކަންތައްތަކަކީ އޮޑިޓާ ޖެނެރަލްގެ ރިޕޯޓްތަކުގެ އިތުރުން ފަސާދާގެ ޢަމަލުތަކުގެ ގޮތުގަ ތަޙުޤީޤު ކުރެވިފައިވާ ކަންތައްތައް ކަމުގަ ވާއިރު، އެފަދަ ކަންތައްތަކަށް ފިޔަވަޅު އެޅުމަކީ މިއަދު އާ ޤާނޫނުތަކެއް ވުޖޫދަށް އައުމަށްވުރެ މުހިއްމު ކަމެއްކަމަށް ޤަބޫލުކުރާނެ އެތަކެއް ރައްޔިތުން ތިބޭނެކަން ކަށަވަރު. ޤާނޫނުގެ ޙިފާޒަތްތެރިންގެ ގޮތުގަ ބެލެވޭ ފަރާތްތަކުންނާ، ޤާނޫނު ނަގަހައްޓަން ހުވާކޮށްފައިވާ ފަރާތްތަކުން ޤާނޫނަށާ ޤާނޫނީ މަޙްކަމާތަކަށް ގޮންޖައްސާ ކުރަމުންދާ ޢަމަލުތަކަށް ގިނަވުމަކީ ވެސް މުޖުތަމަޢުގަ ޤާނޫނު ހިންގަން ދިމާވަމުންދާ ބޮޑު ގޮންޖެހުމެއްކަން އަޅުގަނޑު ފާހަގަކުރަން. މިފަދަ ޢަމަލުތައް ތަކުރާރު، ޢަމަލުތައް ކުރާ ފަރާތްތަކާ މެދު ފިޔަވަޅު އެޅުމަކީ ގައުމެއްގަ ޤާނޫނުގެ ޙުކުމް ހިންގުމަށް ބާރު ލިބިގެންދާނެ ކަމެއްކަން ކަށަވަރު. މި ސަރުކާރުން ޝަރުޢީ ދާއިރާގެ މައްޗަށް ރައްޔިތުންގެ އިތުބާރު ޤާއިމުކުރުމުގެ މުހިއްމު މަސައްކަތް ކުރާނެކަން ދެންމެ ބަންޑާރަ ނާއިބު އެ ފާހަގަ ކުރެއްވި. އަދި ޝަރުޢީ ދާއިރާ ހަރުދަނާކުރުމަށްޓަކާ ބޭނުންވާ ފަންނީ ހުނަރުވެރިކަން އިތުރުކުރުމާ އެހީތެރިކަމާ އެއްބާރުލުން ފޯރުކޮށްދިނުމަށް މި ސަރުކާރުން އަބަދުވެސް ތައްޔާރު ތިބޭނެ ކަމުގެ ޔަޤީންކަން ދެންމެ އެޓާނީ ޖެނެރަލް ފަރާތްޕުޅުން ވެސް އެ ލިބިގެން ދިޔައީ. އަޅުގަނޑުގެ ވާހަކަ ނިންމާލުމުގެ ކުރިން ވެސް ދަންނަވާލަން ބޭނުންވަނީ، ރާއްޖޭގެ ރައްޔިތުންނަށް 2008ގަ ވުޖޫދަށް އައި ޤާނޫނު އަސާސީ ވުޖޫދަށް އައުމަށް ފަހުގަ، ޤާނޫނުގެ ޙުކުމަށް މިބަހަށްވުރެ ގިނައިން އިވިގެން ދިޔަ އަޑެއް ފަހަރެއްގަ މި މުޖުތަމަޢުގަ ނޯންނާނެ. މި ބަހުގެ އަސްލު މަފްހޫމް އެނގިވަޑައި ނުގަންނަވާ އެތަކެއް ބޭފުޅުންވެސް މި ބަސް ދަސްވެއްޖެ. އެހެންނަމަވެސް، މީގެން ކުރި ރާހަތަކީ ކޮބައިތޯ ބަލާއިރުގަ، ފަސާދަޔާ ކަރަޕްޝަންގެ ޢަމަލުތައް ހިންގާ ފަރާތްތައް، އެ ފަރާތްތަކާ މެދުގަ އެޅިގެން ދިޔަ ފިޔަވަޅެއް އެއްވެސް ރައްޔިތަކަށް އަދި މިއަދާ ހަމަޔަށް ފެނިގެނެއް ނުދޭ. ދައުލަތުގެ މުދަލަށް ލިބުނު ގެއްލުންތަކަށް، އެ ގެއްލުންތަކުން ރައްޔިތުންނަށް ލިބުނު ނުރައްކާ އަނިޔާއިން ރައްކާތެރިކަން ލިބިގެން ދިޔަ ތަނެއް ފެނިގެނެއް ނުދިޔަ. އަޅުގަނޑުމެންނަށް އެއާ ޚިލާފަށް ތަކުރާރުކޮށް ގާނޫނުގެ ޙުކުމް ޤާއިމުކުރާ ވާހަކަ އަޑުއިވިގެން އެބަދޭ. ލެޖިސްލޭޓިވް އެޖެންޑާ މިރޭ މި ހާމަވެގެން ދިޔައިރުގަ، މި ޤާނޫނުތައް ނުވަތަ މި ބިލްތައް ދާނީ ރައްޔިތުންގެ މަޖިލިހަށް. މަޖިލިހުގެ ވިސްނުން ހުރި ގޮތްވެސް ގާނޫނުގެ ޙުކުމާ މެދުގަ ކަންބޮޑުވާން ޖެހޭ. ގާނޫނީ ބޭބޭފުޅުން އެބަ ތިއްބެވި މިތާނގަ. ފަނޑިޔާރުންނާ ވަކީލުން މި ތިއްބެވީ. މަޝްހޫރު ޤާނޫނީ ފިލޯސަފަރެއް ޑައިސީ. ހަނދާން ހުންނާނެ، ޤާނޫނީ ހުރިހާ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާ، ކޮންސްޓިޓިއުޝަނަލް ޤާނޫނު ކިޔަވާ ބޭފުޅުން އެނގިވަޑައިގަންނަވާ. 1885 ވަނަ އަހަރުގަ ލިޔުއްވި ފޮތުގަ ޤާނޫނުގެ ޙުކުމް މާނަ ކުރައްވާފަ ވޭ. އެބޭފުޅާ ވިދާޅުވަނީ، ޤާނޫނުގެ ޙުކުމް ގާއިމް ވުމަކީ، މީހެއްގެ މައްޗަށް އަދަބެއް ކަނޑައެޅޭ އިރުގަ، އެ އަދަބު ކަނޑައެޅެނީ ކޮން ގާނޫނަކުންތޯ ފުރަތަމަ އެނގެން ވާނެ. އަދި ޙުކުމް ކަނޑައެޅޭ ތަނަކީ ކޮބާ ކަން ވެސް އެނގެން ވާނެ. މާނަޔަކީ، އެއްވެސް މީހެއްގެ މައްޗަށް އެމީހަކު ބަޔަކު ބޭނުންހާ ގޮތަކަށް ބޭނުން ތަނެއްގަ ޙުކުމެއް ނުއިއްވޭނެ. ދެވަނަ ކަމަކަށް ފާހަގަކުރައްވާފަ ވަނީ ވަރަށް މުހިއްމު ނުކުތާއެއް. ދެވަނަ ކަމެއް ގޮތުގަ ފާހަގަކޮށްފަ ވަނީ، ކޮންމެ މީހެއްގެ މައްޗަށް ވެސް ޤާނޫނު ހިނގަން ވާނެ. އެއްވެސް މީހަކީ ޤާނޫނުގެ މަތީގަ ވާ މީހެއް ނޫނޭ. އެއީ އަންހެނެއްކަމުގަ ވީނަސް، ފިރިހެނެއްކަމުގަ ވީނަސް އޭނަގެ މައްޗަށް ޤާނޫނު އެއްހަމަޔަކުން ހިނގަން ވާނެ. އެއީ ކިތަން ބާރުގަދަ މަޤާމުތަކެއްގެ ހުރި މީހެއްކަމުގަ ވީނަސް، އޭނަވެސް ޤާނޫނު ހިނގަން ޖެހިއްޖެ ހިނދެއްގަ އޭނަގެ މައްޗަށް ވެސް އެއް ހަމަޔަކުން ޤާނޫނު ހިނގަން ވާނެ. ރިޔާސީ ބަޔާން އަޑުއަހަން އަޅުގަނޑުމެން އެންމެން ތިބީމު އިހަކަށްދުވަހު. ލެޖިސްލޭޓިވް އެޖެންޑާ މާދަމާ ރައްޔިތުންގެ މަޖިލީހަށް ވާސިލުވާނެ. އެކަމަކު ކަންބޮޑުވުމާ އެކީ އަޅުގަނޑު ފާހަގަ ކުރަން، އެތާނގަ އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން ދިޔަ މަޖިލީހުގެ ރައީސް ވެސް ވިދާޅުވި، މިހާރު މަޖިލީހުގެ މެމްބަރަކު މިއަދުވެސް ޖަލްސާއިން ހާޒިރު ނުވެވޭ ގޮތަށް ހުރި ކަމީ ތިމަންމަނިކުފާނު ހިތާމަ ކުރައްވާ ކަމެކޭ. އަޅުގަނޑުމެން އެންމެން އެ ވާހަކަ އަޑުއެހިން. 1939 ވަނަ އަހަރުގަ އިނގިރޭސިވިލާތުގަ ނިމިގެން ދިޔަ މައްސަލައެއްގަ ކެޕްޓަން ރެމްސީ ކިޔާ މީހެއްގެ މައްޗަށް ކުރެވުނު ޙުކުމެއް ތަންފީޒު ކުރީމަ އޭނަ އެ މައްސަލާގަ ކުރި ދަޢުވާޔާ ގުޅިގެން ކޯޓުން ނިންމީ، ޖިނާއީ މައްސަލައެއްގަ މީހެއްގެ މައްޗަށް ހިފާ ހައްޔަރު ކުރެވޭ ޙާލަތުގަޔާ، ޖިނާއީ މައްސަލައެއްގަ ޙުކުމް ތަންފީޒުވެގެން ދާ ހިނދުގަ ޕާލިމެންޓްރީ ޕްރިވިލެޖޭ ކިޔާ އެއްޗެއް ނޯވޭ. އެހެން މިރޭ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ރޫލް އޮފް ލޯ ނުވަތަ ޤާނޫނުގެ ޙުކުމް މިހާ ހިސާބަށް ތަޣައްޔަރު ވެއްޖެ ކަމުގަ ވާނަމަ، މަޖިލީހާ ހިސާބުން އެ މާނަ މަފްހޫމު ތަޣައްޔަރު ވަމުންދާ ކަމުގަ ވާނަމަ، ދެން ފަސާދަޔާ ކަރަޕްޝަނާ އާއްމު މަސްލަހަތުގެ ވާހަކަ ރައްޔިތުންނަށް ވަރަށް މާޔޫސްކަމާ އެކީގަ ރައްޔިތުން އަޑުއަހާނެ. އަޅުގަނޑު އުއްމީދު ކުރަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބަރަކާތާ ތައުފީޤާ އެކީގަ މިރޭ އެޓާނީ ޖެނެރަލް މި ހުށައެޅުއްވި ލެޖިސްލޭޓިވް އެޖެންޑާ އަދި ސްޓްރެޓެޖިކް ޕްލޭނުން ދިވެހި ޤައުމަށް ލާބަޔާ މަންފާ ލިބިގެން ދާނެ ކަމަށް، ރާއްޖޭގެ ތަރައްޤީގެ ކުރިމަގަށް މި ޤާނޫނުތަކުން އިރާދަ ކުރެއްވިއްޔާމު ހެޔޮ މަގު ފެނިގެން ދާނެ ކަމަށް، އަދި އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ ރާއްޖެއަށް ސަލާމަތާ ރައްކާތެރިކަން ލިބިގެން ދާނެ ކަމަށް. والسلام عليكم ورحمة الله وبركاته.